우리 곁에 두고 오래 저 웃는 얼굴을 보고 싶습니다. 저도 같은 마음이네요. 난 값비싼 여인보단 날 아껴줄 여인을 기다린다. 해수를 황제님의 짱으로 허락해주세요. 너에게 그분을 부탁하마. 은희와 주먹다짐을 했던 아이가 이 아인이야. 죽을 죄를 졌습니다. 제가 뭘 어쩌다고 이러세요. 너와 형님이 서로 애태우는 그 마음. 아무도 모를 줄 알았어? 그런 말을 듣게 해서 미안하다. 다 내 잘못이니까 널 탓하지는 마라.